హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనం ఎంతో రుచికరమైన చీజ్ గార్లిక్ బ్రెడ్ని చాలా త్వరగా ఎలా చేయాలో తెలుసుకుందాం. ఇది చాలా అంటే చాలా టేస్టీగా ఉంటుందండి. దీనికి కావలసిన పదార్థాలు ఎక్కువ ఏం అవసరం లేదు, రెగ్యులర్గా మనం యూజ్ చేసే ఐటమ్స్ అవి బ్రెడ్, గార్లిక్, కొరియాండర్, బటర్, చీజ్. ఇప్పుడు చీజ్ గార్లిక్ బ్రెడ్ ఎలా చేయాలో తెలుసుకుందాం. ముందుగా గార్లిక్ని చిన్న చిన్న పీసెస్ కింద మనం గ్రైండ్ చేసి పెట్టుకోవాలి. గ్రైండ్ చేసుకున్న గార్లిక్ని ఒక బౌల్లో తీసుకొని సైడ్ను పక్కన పెట్టుకోవాలి. ఇప్పుడు వేరే బౌల్లో ఒక 3 టేబుల్ స్పూన్ బటర్ తీసుకోవాలి. బటర్ అనేది మనం యూజ్ చేసేటప్పుడు రూమ్ టెంపరేచర్లోకి వచ్చిన తర్వాత యూజ్ చేయాలి, లేకపోతే మనకు మెల్ట్ అవ్వకపోతే మనకి మిక్సింగ్కి కొంచెం కష్టంగా ఉంటుంది. ఇప్పుడు ఇందులో ముందుగా మనం తరిగి పెట్టుకున్నటువంటి కొత్తిమీర, అలాగే తరిగి పెట్టుకున్న వెల్లుల్లి, చిల్లీ ఫ్లెక్స్ మరియు ఆరిగానో వేసానండి. ఆరిగానో ఆప్షనల్, మీకు ఇష్టం ఉంటే వేసుకోవచ్చు, లేకపోతే లేదు. మొత్తాన్ని బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న ఐటమ్ అని 2 బ్లడ్ సైజెస్ తీసుకొని ఒకదాని మీద అప్లై చేసుకోవాలి. ఈ మిశ్రమం మొత్తం మనకి 6 స్లైసెస్ మీద యూజ్ చేసుకోవచ్చు అండి. ఇప్పుడు వేరే స్లైస్ మీద చీజ్ తీసుకొని ముందుగా ప్రిపేర్ చేసుకున్నట్టు బ్రెడ్ని దాని మీద పెట్టాలి. ఇప్పుడు ఈ బ్రెడ్ స్లైసెస్ని ప్యాన్ మీద మనం రాసుకున్న బటర్ మిశ్రమం అనేది కిందకు వచ్చేటట్టు అప్లై చేసుకోవాలి. దీన్ని మనం మీడియం ఫ్లేమ్ మీదే కుక్ చేసుకోవాలి. ఇలా 1 మినిట్ కుక్ అయిన తర్వాత ఒకసారి తిప్పి మళ్ళీ కుక్ చేయాలి. ఇప్పుడు లిడ్ పెట్టి ఒక 2 మినిట్స్ పాటు మీడియం ఫ్లేమ్ను కుక్ చేయాలి. ఎందుకంటే మనకు మిడిల్లో ఉన్న చీజ్ అనేది బాగా కుక్ అవుతుంది. ఇలా 1-2 మినిట్స్ పాటు కుక్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసి సైడ్కి తీసుకొని మనం 3 పీసెస్ కింద కట్ చేసుకోవాలి. ఎంతో చీజీగా రెస్టారెంట్ సైడ్లో మనకి చీజ్ గార్లిక్ బ్రెడ్ ఎలా సింపుల్గా చేసుకున్నాము, ఇలా చీజ్ గార్లిక్ బ్రెడ్ని చీజ్ డిప్తో కానీ సర్వ్ చేసుకొని తింటే చాలా అంటే చాలా టేస్టీగా ఉంటుందండి. మనకు చీజ్ గార్లిక్ బ్రెడ్ని మస్టర్డ్ షిట్గా మన వేడిమైనప్పుడే తినండి. దాని టేస్ట్ అనేది మనకు వేడిమైనప్పుడే తెలుస్తుంది. సో ఫ్రెండ్స్, ఈ వీడియో మనకు మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.